บ่แม่นนะ เป็นเจ้า หลังจากที่ปั้นข้าวแล้ว พอแดดออกบัดนี้ เจ้าซองมาใส่ข้าว สรุปแล้วอันกระสอบข้าวเพิ่นที่เพิ่นปั้นมื้อนี้น่ะ ได้ 76 สอบเนาะ ข้าวนาเพิ่นยังบ่ทันได้เคิ่ง นาฝั่งนั้นก็บ่ทันแล้ว ข้าวสุกก็ดี แต่ฟ้าวปั้นพอหนีฝนพี่น้อง ข้าวโตอันข้าวเกี่ยวนี่ หลังจากที่ปั้นแล้ว รถเขาเจ้าก็มาเลาะเอาปั๊บทันที นี่ไงเกือบเต็มรถ ยายมาขายเพลินเลยทีนี้ เพิ่นขายข้าวเก่าเพิ่นแปดกระสอบ ข้าวใหม่ 12 สอบ อันนี้ข้าวใหม่กิโลละ 8 บาทครึ่ง ข้าวเก่ากิโลละ 7 บาทครึ่งนะจ๊ะ คันบ่ขายก็เอาไว้ ก็มันเหลือกินอยู่พี่น้อง แต่ละปีเนาะ ขายแหน่กินนำ ขายใช้จ่าย เลยบ่ต้องสิได้ยกหลาย เนี่ย ขายข้าวบ่ได้ยากคือขายงัวขายควายเด้พี่น้อง เออ เขาเจ้ามาถ่าเอาฮอดหม่องฮอดบ่อนโลด ข้าวใหม่ ข้าวโตอันโล 8 บาท เดี๋ยวมาลุ้นกัน ว่าสิได้จักตัน สิได้เงินจักบาทนะจ๊ะ ได้เป็นเงินบาทหรือเงินกีบนี่ เงินบาท เงินบาท แล้วแต่เฮาเลือกเอาเนาะ ว่าสิขายเอาเงินบาทหรือเงินกีบ ก็ไล่ตามเรทนั่นพี่น้อง ซุมื้อเรท 100 หนึ่งไล่เท่าไหร่นี่ หกเจ็ดบ่ 685 นี่ข้อยแรกข้อยซื้อ 685 นะจ๊ะ 1,000 หนึ่งก็ 685,000 กีบ เงินขึ้นเนาะ เงินกีบน่ะมันเฟ้อขึ้น เขาเจ้ามาถ่าเอาตั้งแต่ปั้นข้าวพุ้นเด้ จนกว่าปั้นข้าวแล้วหั่นนี่ ตอนแรกก็ว่าสิขายแต่ข้าวเก่า ผิดเลยเด้ เว้าผิด ทีนี้ก็เลยอันข้าวใหม่ก็เลยขายนำ แต่นาหว่านเพิ่นนั่นล่ะ เฉพาะนาหว่าน นาฝั่งนั้นเพิ่นน่ะ ได้ 21 สอบ ยังบ่ทันแล้ว หั้นก็ได้นาแถวหนึ่งเนาะ ฝนตกก่อนก็เลยฟ้าวเอามาปั้นก่อน เพิ่นก็เอามาปั้นรวมกันอยู่พี้ เดี๋ยวรอลุ้น สรุปเบ็ดเสร็จนะจ๊ะ ทั้งหมดสามราคา ข้าวที่มันอันเปียกอีกราคาหนึ่งเนาะ ข้าวแห้งอีกราคาหนึ่ง ข้าวเก่าอีกราคาหนึ่ง สามราคา สามราคานะจ๊ะ สรุปเป็นเงินออกมาแล้วก็ได้ประมาณนี้ ตัวเลข 7,000 7,475 บาท ข้าวใหม่เพิ่นน่ะ 8 บาทครึ่ง ข้าวเปียกน่ะ 8 บาท ข้าวเก่าอ่ะ 7 บาทครึ่งนะจ๊ะ ได้เท่านี้ สี่ ห้า หก เจ็ด 400 ข้าวทั้งหมด 20 สอบ 75 บาท เอา มันก็บ่แม่นราคาเดียวเด้ มันเลยได้บ่หลาย ข้าว 20 สอบ ได้ 7,475 บาท นาหว่าน ค่าน้ำมัน ค่าแรงงาน โอ้ พอแล้ว พอแล้ว บัดราคา 10 บาทจังสิขาย เออ ตอนนี้ยัง 8 บาทครึ่งอยู่ ราคานำก่อนแม่ ราคาข้าวปีนี้แฮงกระตกกว่าปีที่แล้ว ปีที่แล้วนี่ข้าวใหม่เนี่ยเขาเจ้าซื้อ 9 บาทเด้ เงินกีบลง ราคาเงิน 9 บาท 10 บาทแล้ว ปีนี้เพราะว่าเริ่มต้นที่ 8 บาทนะจ๊ะ ข้าวเปียก 8 บาท ข้าวแห้ง 8 บาทครึ่ง กระจงยาวเลย ข้าวเก่า 7 บาทครึ่งนะจ๊ะ โอ้ มันบ่ฮอดหมื่น ยายมาแบกขึ้นไปอีกจัก 10 กระสอบ ให้มันครบหมื่น แล้วไว้จะหนาจังสิเอาให้มันฮอดหมื่นโฮมไว้ เดี๋ยวปั่นรอบหน้าเจ้าจังมาเฝ้าเอาลาว อันนี้บ่ได้บอกให้เขาเจ้ามาเด้อพี่น้อง เห็นปั่นข้าวอยู่ไสเขาเจ้าก็แวะเข้าไปเนาะ ไปปั่นก็ต้องมีขายโลด เพราะว่ามีข้าวหลาย แม่น เห็นข้าวหลายกับขายตัว ค้าน เพราะว่าลบไปลบมา เอา อันนี้ค้านแบกขึ้นเล้าอีก เออ แบกก็บ่หลายบัดทีนี้ หลุดผ่อนไป เนาะ กินหยังยายมา มื้อแลงยายมา งัวปิ่น หรือหมูปิ่น ว่าไป เออ หมูก็มีของสาวลอย บ่แพงดอก ตัวละ 4-5 พัน งัวปิ่นกะ งัวข่อยก็มี ว่าไปท่านผู้ชม เขาเจ้ามาหาถามซื้อ พวกหาซื้อข้าวจังซี่แหละ เห็นเขาปั่นอยู่ไสเขาเจ้าก็ไปจอดท่าโลด โอ้ย เขาโดนคนละแพง เขาเอาน้ำยาแม่โซน เขาบ่ได้เอาข้าวแดงอันเขาเอาเลย ขายไปแล้ว 20 สอบนะจ๊ะ บวกกับข้าวเก่าเพิ่นเหลือ เขาซื้อ 8 บาทครึ่ง แต่ว่าเขาไปส่งโรงสีก็ประมาณ 9 บาทครึ่งหรือ 10 บาทนั่นล่ะเนาะ มันก็บ่ได้แพงเขา มันเป็นข้าวเก่าเขาก็ยัง มันบ่ได้ ยังบ่ได้แพงนี่นะ ผ่านไปรอบแรกนาลุงเลิน ก็ได้เกือบ 100 พุ้นเด้พี่น้อง ได้ 76 สอบนะจ๊ะ บ่มีสอบมาเปลี่ยนเนาะ ปกติเขามีสอบมา เดี๋ยวรอลุ้นปีนี้ น่าจะทะลุปีที่แล้ว บ่ได้ถามมันก็สอบ หลังจากที่ปั่นข้าวแล้ว ก็สิยกขึ้นไว้เล้า เล้าข้าวเนาะ เล้าข้าวหรือว่ายุ้งข้าวนั่นเอง พอแล้ว ดีแต่มันอยู่ใกล้เล้า บ่ต้องยกไกล เล้าข้าวลาวนี่ก็บรรจุได้เป็นร้อยพุ้นเด้ เห็นว่าน้อยๆจังซี่อะ อันนี้คือซุมมันแห้งก็สิเอาขึ้นเล้า ซุมมันบ่แห้งก็เพิ่นสิไว้อยู่บ้านเนาะ มื้อใดมันแห้งก็จักสิออกมาตากเพิ่นว่า บ่ได้เทแล้ววะ ตั้งเป็นกระสอบ เรียงเป็นกระสอบเลย เวลาสิขายหรือว่าสิสีก็ง่ายเนาะ โอ้ย แต่มันอันใหม่นะ แห้งกระเตก เออ ถ้าเทแล้วก็ต้องได้มาตักใหม่ เวลาสิขายหรือว่าสิสีข้าว เอาไปเรียงไว้ เรียงไว้ วิ่งไปให้อ้ายเนาะ โอ้ งูสามตัวแม่นตายคาหนึ่ง ขึ้นมาได้กี่โล รอบแรกผ่านไป 76 สอบ เต็มนี่เนี่ย ข้อยว่า 200 สอบพุ้น แต่ละปีก็มีแต่ 100 กว่า 100 กว่า บ่ได้เต็มเด้อ ว่าเป็น 200 สอบพุ้น วิ่งไปกินแพง 100 สอบเลยครึ่งมัน ว่าสิยั่วให้เราขายหลายกว่านี้อยู่ ได้เบิดร้อยยังบ่ครึ่งอยู่ แต่ว่าหน้าหว่านเพิ่น เพิ่นก็สิขายเบิดนั่นล่ะ โอ้ คือตาลุดว่าเป็นบัว เบิ่งสิ ใส่เสื้อละ เบิ่งดูว่า ไข่เดือนนี้แล้ว ยังไข่อีกเลย อู้ ป้าแล้ว ขายก็ถ้าไปฟ้องชั่วโมงก็ขายแล้วแหละ เงินก็ได้ ยังทั้งน้ำยังบ่ตีอยู่ บ่ทันได้พอ ยังเขาคือยังอันนั้นอยู่ คือเอาขึ้นแล้ว เขาคือยังอยู่สูงอยู่ มัดรวมๆ เอามันจังแห้ง มันมัดแน่นมันจังแห้ง แห้งกว่าแต่เก่าเลย แต่เก่าเลยจะชุ่มกว่านี้ อันนี้ เห็นว่าเราเขาร้อยน้อยๆ นะ บรรจุได้เป็น 200 พุ้นเด้ เขาก็เสียเดียวพี่น้อง เขาติด น้อยแท้ บ่จัก ส่งเครื่องนะ ซ้ำสามกล่องตัวนี้ 220 นี่ ตัดจำบ่ มันมีแต่ยาง ผมกินมาสองลูก ตัดของเจ้าบอสสองมือ ของข่อยนี่ใส่บ่แม่นของข่อยเด้อ ของข่อยเบรกหัวซักแล้ว เราแล่นไล่เลยไล่เลยอยู่แถวนั้นมาวันหนึ่งหั่นนะ ลูกว่าอยู่เทิง ลูก เบรกหัวด่วน บ่ได้มีข้าวปลูกบ่ จักน้ำลังถูจัก มีแต่ข้าวเปียกกองนะพุ่น แต่ว่าบ่ทัน ข้าวเปียกคือบ่ขายมันเบิด แพง เขาก็บอกว่าเอ๊ะว่าเฮาบ่ฮู้เรื่อง เอาว่าสมัคร มาจอดเขาก็พกเอา นี่ฮะทำ